সেন্টারর সামনে লম্বা লাইন, বেটা বেটিন্তর লাইন আলগা। পয়লা দেখলে মনো অইবো ভোট দেওয়ার লম্বা লাইনো খাড়া অইছইন তারা, কিন্তু ইটা ইলেকশনর সেন্টার নায়, করোনার টিকা লওয়াত আওরা মানুষর। পয়লা করোনার টিকা লইয়া যারার মনো সন্দেহ আছিল, তারাও শনিবার আইয়া লাইনো খাড়া অইছইন টিকা দেওয়াত। টিকা দিয়া মানষে করোনা থাকি বাঁচার পথ তুকাইরা। শনিবার বিয়ান 9টার সময় সিলেটর মাতৃমঙ্গল হাসপাতালো অনলাইন গণটিকা কামর উদ্বোধন করছইন সিলেট 1 আসনর এমপি পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনে। হারা দেশো গণটিকার কাম একদিনে করা অইলে সিলেট সিটি কর্পোরেশন এলাকাত ই টিকা দেওয়ার কাম চলবো 3 দিন। সিলেট ই 3 দিনে 56,600 জনরে টিকা দেওয়ার এলান দিছে সিটি কর্পোরেশনে। উদ্বোধনী অনুষ্ঠানো পররাষ্ট্রমন্ত্রী ডক্টর মোমেনে কইছইন, প্রধানমন্ত্রী শেখ হাসিনার শক্ত আতে বাংলাদেশো করোনা পরিস্থিতি মোকাবেলা কররা। করোনা মোকাবিলা করার লাগি সরকারে নানান দেশ থাকি টিকা আনার। আগেদি আরো বউত টিকা দেশো আইবো। দেশো টিকার কুনু অভাব অইতো নায়। ইবায়দি বিয়ান 9টা থাকি সিলেট সিটি কর্পোরেশনর 27টা ওয়ার্ডর 81টা সেন্টারো এক লগে আরম্ভ অইছে টিকা দেওয়ার কাম। সিলেট জেলার 13 উপজেলার 100টা সেন্টারো অইছে টিকা দেওয়া। বিয়াল 3টা পর্যন্ত গণ টিকা দেওয়ার কথা থাকলেও বউত সেন্টারো মানষর ভিড় থাকায় টিকা দেওয়া চলছে বিয়াল 4টা পর্যন্ত। সিলেট সিটি কর্পোরেশনর chief health officer doctor Zahidul ইসলামে জানাইন, সিটি কর্পোরেশন এলাকাত 3 দিন টিকা দেওয়া অইবো। পয়লা দিন 24,200 মানুষরে টিকা দেওয়ার টার্গেট লওয়া অইছিল। ই টার্গেট পুরা অইছে। মানুষর অখন আর কুনু ডর নাই। রবি আর সোমবারে 16,200 করি আর 32,400 জনরে টিকা দেওয়া অইবো করি জানাইছইন তাইন। আমার সিলেট সিটি কর্পোরেশনে আমার তিনটা কেন্দ্র। আমার এই তিনটা কেন্দ্রে আমি গতকালকে বৃহস্পতিবার পর্যন্ত 1,03,000 মানুষকে প্রথম ডোজ ভ্যাকসিন দিয়েছি। এখন আমি আরও যে ভ্যাকসিন পেয়েছি, আমি ক্যাম্পেইনের লক্ষ্যমাত্রা নির্ধারণ করছি 60,000 মানুষকে আমি এই ক্যাম্পেইনের আওতায় ফার্স্ট ডোজ টিকাদান সম্পন্ন করব ইনশাআল্লাহ। ইবায়দি গোয়াইনঘাট উপজেলা থাকি আমরার প্রতিনিধি এম এ মতিনে জানাইছইন, বিয়ান 9টার সময় উপজেলা আলীরগাঁও ইউনিয়নর পুকাশ প্রাইমারি স্কুলো টিকা দেওয়ার কাম উদ্বোধন করছইন ইউএনও তাহমিলুর রহমানে। এর বাদ থাকি বিয়ান 3টা পর্যন্ত টিকার সেন্টার অখানো মানুষর লম্বা লাইন আছিল। বেটাইন্তর লগে তাল মিলাইয়া টিকা দিছইন বেটিন্তেও। শনিবার ই উপজেলার 5600 জনরে টিকা দেওয়ার টার্গেট আছিল। সময়র আগেউ অত মানুষরে টিকা দেওয়া শেষ অই যায়। টাউনর মানুষর লাখান গাঁও গেরামেও মানুষর টিকা লওয়ার লাগি আগুয়াইয়া আইরা। টিকা দিয়া করোনা থাকি বাঁচিয়া থাকতা পারবা করি ই বিশ্বাস সবরউ মনো।